సూక్ష్మ స్థాయి ప్రణాళిక ద్వారా విశాఖ రీజియన్ మొత్తం అభివృద్ధి చేయాలన్నదే విఈఆర్ ప్రాజెక్టు లక్ష్యమని ముఖ్యమంత్రి చంద్రబాబు స్పష్టం చేశారు. విశాఖ ఎకనామిక్ రీజియన్ అభివృద్ధి ప్రణాళికలపై ఉండవల్లిలోని క్యాంపు కార్యాలయంలో ముఖ్యమంత్రి చంద్రబాబు నాయుడు బుధవారం సమీక్ష నిర్వహించారు. వివిధ రంగాల్లో కీలకమైన ప్రాజెక్టుల ద్వారా 9.50 లక్షల కోట్ల పెట్టుబడుల్ని ఆకర్షించేలా విశాఖ ఎకనామిక్ రీజియన్ ప్రాజెక్టు ఉండాలని సమావేశంలో ముఖ్యమంత్రి అధికారులకు సూచించారు. 3.50 నుంచి 4 లక్షల కోట్ల మేర ప్రభుత్వ పెట్టుబడులు, ప్రైవేట్ రంగం నుంచి 5.30 లక్షల కోట్లు రాబట్టేలా కార్యాచరణ రూపొందించినట్లు తెలిపారు. ఏసిటీ ప్రాజెక్టుగా పెట్టుకొని విశాఖ రీజియన్ అభివృద్ధి చేపట్టాలని ప్రభుత్వ ఆలోచన అని తెలిపారు. విఈఆర్ పరిధిలో ఉన్న ప్రతి ప్రాంతాన్ని, ప్రతి రంగాన్ని పరిగణలోకి తీసుకొని అభివృద్ధి ప్రణాళికలను సిద్ధం చేయాలని ముఖ్యమంత్రి ఆదేశించారు.